सारा परस्पेक्टेड है कमजोर है मेरा नॉट मार बाकी तो पालेंगे तो अपने कुछ नहीं है अच्छा जोरा की गारंटी को रहा ছেলে মেয়ে জোড়া দিব জোড়া না হলে আরো পঞ্চাশ জন টাকা দিব ওই খাতা তাই শুধু কাঁচা কাঁচা একদম পাঁচশো টাকা পাঁচ পয়সা কমে দেবো ডাকবেন না ভাই ঠিক আছে পাইকে এই খাতায় একটা কি লাভ হয় না কানা খাতার দাম জানে সব Thank you.